జై గురుదత్త. ఈరోజు భగవద్గీత క్విజ్లో క్వశ్చన్, నైవ తస్య కృతేనార్థః నా కృతేనేహ కశ్చన. ఈ శ్లోకం ప్రకారం ఆత్మజ్ఞానికి ఏమి ఉండదు? ఆప్షన్ ఏ కర్మ వలన లాభం, ఆప్షన్ బి ధనం, ఆప్షన్ సి పేరు, ఆప్షన్ డి ఇంద్రియ సుఖాలు. మీకు సమాధానం తెలిసిన వాళ్ళు కామెంట్ రూపంలో తెలియచేయండి. అలాగే నిన్నటి భగవద్గీత క్విజ్లో క్వశ్చన్, ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. ఈ శ్లోకం ప్రకారం ఆత్మలోనే సంతోషంగా ఉన్నవాడికి ఏమి అవసరం ఉండదు. దీనికి ఆన్సర్ ఆప్షన్ ఏ కర్మ. అందరూ కరెక్ట్గా చెప్పారండి. ఇలాగే రోజు భగవద్గీత క్విజ్లో పాల్గొందాం, గీతా జ్ఞానం పెంచుకుందాం. జై గురుదత్త, శ్రీ గురుదత్త.